హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోని మీకోసం సోనాలికా డిఏ 740 బండి అనమాట. ఈ యొక్క వెహికల్ అనేది అమ్ముతున్నారు సెకండ్ హ్యాండ్లో. అలాగే దీంతో పాటు ట్రాలీ కూడా అయితే అమ్ముతున్నారు అనమాట. ఇంజిన్ ట్రాలీ రెండు కలిపి అమ్ముతున్నారు. అది కూడా చాలా అంటే చాలా తక్కువ ప్రైస్ అనమాట. వెహికల్ యొక్క మోడల్, ప్రైస్, లొకేషన్ డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా అయితే చూడండి. ఒకవేళ నేను చెప్పే ఈ యొక్క లొకేషన్ మీరున్న లొకేషన్ దగ్గరలో అయినా, అలాగే మీరు అనుకున్న ప్రైజ్లు కానీ మీరు అనుకున్న వెహికల్ కానీ తీసుకోవాలనుకున్నా సరే మన ఛానల్లో వచ్చే వీడియో అనేది చూస్తూ ఉండండి. ఏ వీడియో వచ్చినా మిస్ కాకుండా అయితే చూస్తూ ఉండండి. మీ లొకేషన్లో కానీ మీకు తెలియకుండా మీ యొక్క లొకేషన్ చుట్టుపక్కల కానీ వెహికల్స్ అమ్మినా సరే మీరే వెళ్ళి చెక్ చేసుకోవచ్చు. తక్కువలో వస్తుంది కాబట్టి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి కూడా ఏదో ఒక బెనిఫిట్ అయితే ఉంటుంది. మన ఛానల్లో సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి అయితే బెనిఫిట్ అయితే వస్తుందన్నమాట. ఆ బెనిఫిట్ ఏందో తెలియాలంటే ఈ వీడియో మొత్తం చూడండి. ముందుగా వెహికల్ వచ్చేసి సోనాలికా డిఏ 740 బండి అనమాట. 2011లో అయితే తీసుకున్నారు. వెహికల్ వచ్చేసి 2011లో తీసుకున్న వెహికల్ అనమాట. ఆల్మోస్ట్ 12 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 12 సంవత్సరాలు వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్. అలాగే దాంతోపాటు ట్రాలీ కూడా అయితే అమ్ముతున్నారు కాబట్టి ఇంజిన్ ట్రాలీ రెండు కలిపి అమ్ముతున్నారు అనమాట. ఫుల్ వర్కింగ్ కండిషన్లో ఉందని అయితే చెప్తున్నారు. అలాగే ఎలాంటి ప్రాబ్లం కూడా అయితే లేదని అయితే చెప్తున్నారు. ఒకవేళ కొనడానికి ఎవరైనా వెళ్ళినప్పుడు మీరు ఒక మెకానిక్ చూపించుకోవడం కానీ, లేదా మీరు షోరూంలో చెక్ చేసుకోవడం కానీ, మీకు తెలిసిన ఒక మెకానిక్ అయితే ఫుల్ క్లారిటీ అయితే చెక్ చేసుకొని మీకు ఓకే అనిపిస్తేనే తెచ్చుకోండి. అలాగే పేపర్లు కూడా అయితే క్లియర్గా అయితే ఉన్నాయని అయితే చెప్తున్నారు ఓనర్ అనేది. అలాగే ఇంజిన్ ట్రాలీ రెండు కలిపి మనకి 3,50,000 అయితే చెప్తున్నారన్నమాట. 3,50,000 అనేది ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. మన యూట్యూబ్ ఛానల్ ద్వారా చూసి తెచ్చుకునే వాళ్ళకి కొంత అమౌంట్ అయితే తగ్గిద్ది అనమాట. ఇది వాన చెప్పే ప్రైజ్ అనమాట. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదని అయితే చెప్పడం జరిగింది. అది కూడా ఇంకా మన ఛానల్ ద్వారా ఇప్పుడు వానతో మాట్లాడుకుంటే కొంత అమౌంట్ తగ్గిద్ది. అది మన యూట్యూబ్ ఛానల్ ద్వారా చూసి వెళ్ళి తెచ్చుకునే వాళ్ళకి ఆ అమౌంట్ తగ్గిన దాంట్లో ఇంకో కొద్దిగా అమౌంట్ తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఇది మీరు మాట్లాడుకోండి. ఏమన్నా తగ్గిపోతే మనతో మెసేజ్ చేయండి. మన యూట్యూబ్ ఛానల్కి మెసేజ్ చేయడం వల్ల నేను ఓనర్తో మాట్లాడించి మీకు ఇంకా కొద్దిగా అమౌంట్ తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఓకేనా, ఇది ఒక్కటి గుర్తుపెట్టుకొని మన యూట్యూబ్ ఛానల్ చూసే ప్రతి ఒక్కరికి ఏదో ఒక బెనిఫిట్ అయితే వస్తుందన్నమాట. ఖచ్చితంగా అయితే ప్రైజ్ పరంగా అయితే కొద్దిగా బెనిఫిట్ అయితే ఉంటుంది. ఎందుకంటే 1,000 తగ్గినట్టే కదా అని ఆలోచించండి. ఎందుకంటే ఎక్కడ తక్కువ ఉందో అక్కడ తెచ్చుకోవడం మంచిది అనమాట. మీకు ఈ 3,50,000 కొంత అమౌంట్ తగ్గినట్టే ఆ అమౌంట్ దేనికో దానికి అయితే ఉపయోగపడుతుంది. మీరు వెళ్ళడానికి పెట్రోల్ ఖర్చులు కూడా అయితే వస్తాయి అనమాట. అదొకటి ఆలోచించండి మీకు. ఓకేనా, వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందన్నమాట. అంటే పెట్రోల్ అనకమాకండి, డీజిల్ కూడా అయితే వస్తుంది కాబట్టి. అంటే ఈ డీజిల్కి కానీ పెట్రోల్ కానీ ఖర్చులకి అయితే వస్తాయి కదా, మీరు వచ్చిన బైక్కి పెట్రోల్ ఖర్చులు కానీ అయితే వస్తాయి కాబట్టి నేను చెప్పేది అదే అనమాట. ఓకేనా, వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. వెహికల్ ఉన్న లొకేషన్ చూసుకుంటే మనకి నంద్యాలలో అయితే ఉందన్నమాట. ఆంధ్రప్రదేశ్ నంద్యాల డిస్టిక్లో ఆత్మకూరు అనే మండలంలో అయితే ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. ఆంధ్రప్రదేశ్ నంద్యాల డిస్టిక్, నంద్యాల పక్కన ఆత్మకూరు అనే మండలంలో అవుతుందన్నమాట. ఎలాంటి ప్రాబ్లం అయితే లేదు. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. అలాగే టైర్లు చూసుకుంటే 30% దాకా అయితే ఉన్నాయన్నమాట. బ్యాక్ ట్రాలీకి ఉన్న టైర్స్ చూసుకుంటే 70% దాకా అయితే ఉన్నాయి. ఇంజిన్కి అయితే 30% దాకా అయితే ఉన్నాయి. ట్రాలీకి అయితే 70% దాకా అయితే ఉన్నాయని వాళ్ళు అయితే చెప్తున్నారు అనమాట. ఓకేనా, మీకు ఓకే అనిపిస్తేనే వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితేనే తెచ్చుకోండి. అలాగే టైంపాస్ కోసం అయితే కాల్స్ అయితే చేయొద్దనమాట. చాలామంది అయితే అడుగుతున్నారన్న, టైంపాస్ కోసం చేసేవాళ్ళు చాలామంది ఉన్నారన్న, వేస్ట్ కాల్స్ రాకుండా అయితే చూడన్న, అలాగే ఆ విధంగా చెప్పన్న కూడా అయితే అడుగుతున్నారన్నమాట. మీకు అవసరం ఉంది, వెహికల్ నచ్చితేనే తెచ్చుకోండి. తెలంగాణలో ఎక్కడో దూరంలో ఉన్న వాళ్ళు కూడా, ఆంధ్రాలో ఎక్కడో ఉన్న వెహికల్ కూడా ఫోన్ అయితే చేస్తున్నారు. ముందుగా నేను చెప్పేది ఒకటే అనమాట, వీడియో అనేది పూర్తిగా చూడండి. మీకు దగ్గర ఉందా లేదా, ఆల్మోస్ట్ 200-300 కిలోమీటర్ల దగ్గరలో ఉంటేనే వెళ్ళి తెచ్చుకోండి. అంతేకాని ఎక్కడో 700-600 కిలోమీటర్ల దూరంలో ఉన్న వెహికల్స్ గురించి తెలుసుకోవడం కానీ ఇట్లా టైంపాస్ కోసం అయితే చేయొద్దనమాట. మీకు నచ్చితేనే తెచ్చుకోవడానికి అయితే ట్రై చేయండి. అంత దూరం వెళ్ళినా కూడా మీకు లాసే తప్ప బెనిఫిట్ అయితే ఉండదన్నమాట. ఎందుకంటే అంత దూరం రావడం మీకు ట్రావెల్ ఖర్చులకే పోతాయి అనమాట. అది దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి తెచ్చుకోవడం. ఇప్పుడు నంద్యాల ఆత్మకూరు ఉంది, నంద్యాల చుట్టుపక్కల ఉన్న వాళ్ళందరూ వెళ్ళి తెచ్చుకోవచ్చు ఈ యొక్క వెహికల్ అనేది. ఎందుకంటే చాలా తక్కువ దూరంలో ఉంటుంది, అలాగే చాలా తక్కువలో వస్తుంది. ఇంకా 10 రూపాయలు మిగిలే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఇది ఒకటి గమనించి వెళ్ళి